서울 도심. 눈이 내리기 시작한다. 크리스마스 장식이 반짝이는 저녁거리. 차가운 바람 사이로 연인들이 손을 맞잡고 지나간다. 카페 창가 혼자 앉아있던 정준호는 뜨거운 커피를 준 채 멍하니 바깥을 바라보고 있었다. 그의 독백이 속삭이듯 흘러나온다. 첫눈이 오면 우리는 결혼하기로 했었다. 탁자 위엔 낡은 사진 한 장. 웃는 여자 한수연. 잠깐 눈을 감자 과거가 스쳐 지나간다. 홍대 골목의 카페. 준호가 그림을 그리고 수연이 옆에서 장난스럽게 물감을 묻히며 웃던 장면. 아, 네 얼굴에 파란색 묻었어. 너 때문이잖아. 그럼 같이 묻히면 되지. 서로 얼굴에 물감을 찍으며 세상에서 가장 행복한 웃음을 터뜨리던 시절. 겨울 공원. 붕어빵을 나눠 먹으며 손을 호호 불던 수연. 준호야, 첫눈이 내리면 무조건 나랑 결혼해. 왜 첫눈인데? 첫눈은 기적이잖아. 평생 안 잊을 거잖아. 준호는 멋쩍게 웃으며 고개를 끄덕였다. 좋아. 첫눈 오는 날 무조건 결혼. 눈송이가 흩날리던 그날 두 사람의 약속은 단순한 장난 같았지만 사실은 삶 전체를 흔드는 운명이었다. 그러나 그 행복은 오래가지 않았다. 하얀 전조등, 갑작스러운 충돌, 그리고 장례식의 검은 우산들. 수연의 환한 웃음은 사진 속에만 남았다. 준호의 세상은 그날 이후 멈췄다. 현재 카페 창가에 앉아있는 준호. 눈송이가 창을 스친다. 첫눈이다. 그는 무심코 중얼거렸다. 이제 와서 첫눈이 무슨 의미가 있겠어. 그러나 그 순간 바깥 거리. 흰 눈발 속에 한 여자가 서 있었다. 흰 코트, 긴 머리. 그리고 절대로 있을 수 없는 얼굴. 수연. 준호의 눈동자가 흔들렸다. 수연. 그녀는 환하게 웃으며 손을 흔들었다. 그리고 입모양으로 말했다. 나 오늘 하루만은 너랑 같이 있고 싶어. 준호는 의자에서 벌떡 일어났다. 준호는 거의 비틀거리듯 카페 문을 박차고 나갔다. 차가운 바람이 몰아치고 눈송이가 얼굴에 부딪혔다. 그녀가 있었다. 정말로 거짓말처럼. 수연아. 그녀가 고개를 들었다. 준호. 한순간 모든 소음이 사라진 듯 했다. 크리스마스 캐럴도 차들의 경적도 오직 두 사람의 심장 소리만 남은 것 같았다. 준호는 손을 뻗었다. 그러나 손끝이 닿기 전에 그녀가 먼저 웃으며 말했다. 나 오늘 하루만은 내 곁에 있고 싶어. 그녀의 체온은 분명했다. 손을 잡자 따뜻했다. 꿈이 아니었다. 눈 쌓인 거리를 둘이 걸었다. 사람들은 연인처럼 다정히 팔짱을 끼고 지나갔지만 준호는 자신이 이 상황을 제대로 믿을 수 없었다. 수연, 이게 대체 어떻게 된 거야? 너는. 쉰. 그녀가 손가락을 입술에 댔다. 오늘은 이유 묻지 말아줘. 그냥 우리 약속 지키러 온 거야. 약속. 첫눈. 결혼. 가슴속 깊은 곳에서 오래 묻혀있던 단어가 불쑥 살아났다. 둘은 대학 시절 자주 가던 홍대의 골목 카페로 향했다. 문을 열자 따뜻한 커피향이 쏟아져 들어왔다. 수연은 마치 아무 일도 없다는 듯 창가에 앉아 핫초코를 주문했다. 여기 우리 예전에 앉던 자리잖아. 네가 항상 바깥 보이는 곳만 고집했지. 바깥을 봐야 기분이 트이잖아. 답답하게 안에만 앉으면 숨 막히잖아. 준호는 멍하니 그녀를 바라봤다. 웃는 모습도 습관적인 말투도 살아있을 때와 똑같았다. 수연아. 그녀는 고개를 갸웃했다. 왜 그렇게 봐? 아무것도 아니야. 그냥 너무 보고 싶었어. 그 말에 그녀의 눈빛이 잠시 흔들렸다. 나도. 밤이 되자 두 사람은 대학로 거리로 향했다. 연극을 보던 시절을 떠올리며 포장마차에 앉아 어묵 국물을 나눠 먹었다. 증기가 올라오고 수연의 얼굴이 붉게 물들었다. 그녀는 국물을 후후 불어 한 모금 마셨다. 준호야. 나 이 순간이 너무 좋아. 나도 그래. 하지만, 응? 너 진짜 다시 내 곁에 온 거 맞아? 그녀는 잠시 말없이 눈을 내다봤다. 오늘 하루만
그렇게 믿어줘. 시간이 흘러 자정 무렵 도심의 불빛이 희미해지고 거리는 고요해졌다. 수연은 조용히 그의 어깨에 기대었다. 준호야, 오늘 정말 행복했어. 우리 내일도 모레도 계속 이렇게 있을 수 있지? 그녀가 고개를 저었다. 난 오래 머물 수 없어. 준호는 그제야 두려움에 사로잡혔다. 무슨 말이야? 너 또 떠나겠다는 거야? 그녀는 대답하지 않았다. 대신 눈송이를 가만히 손바닥에 받아들었다. 눈은 손에 닿자마자 사라지잖아. 나도 그래. 그 순간 준호의 심장이 무너졌다. 그의 겨울은 잔인하게도 다시 찾아왔다. 준호는 지난 1년을 거의 폐인처럼 살았다. 디자인을 하던 손은 멈췄고 스케치북은 먼지를 뒤집어 쓴 채 구석에 쌓여 있었다. 하지만 마음속 어딘가 지워지지 않는 기대가 있었다. 혹시 올해도 올까? 12월 초 도심 거리에 불빛이 켜지고 캐럴이 흘러나오기 시작했다. 준호는 무심코 그 카페 창가에 다시 앉아 있었다. 지난해 그녀를 처음 본 바로 그 자리. 커피잔은 식어갔지만 그의 눈은 오직 창밖에 고정되어 있었다. 그리고 운명처럼 하얀 눈이 내리기 시작했다. 첫눈이었다. 숨이 막힐 듯한 순간 바깥 인파 속에서 낯익은 실루엣이 걸어왔다. 흰 코트, 긴 머리, 미소. 한수연. 준호는 의자에서 벌떡 일어나 문을 열고 뛰어나갔다. 수연아. 그녀가 고개를 돌렸다. 준호. 익숙한 목소리. 그러나 이번에는 뭔가 달랐다. 가까이 다가가자 이상한 기시감이 몰려왔다. 그녀의 얼굴이 선명하지 않았다. 마치 안개 속에 있는 듯 흐릿했다. 너 맞지? 수연아, 너 맞지? 그녀는 천천히 고개를 끄덕였다. 응, 나야. 올해도 약속 지키러 왔어. 준호는 그녀의 손을 움켜쥐려 했다. 그런데 손끝이 닿자마자 차갑고 공허한 감촉만이 전해졌다. 왜 그래? 왜 이렇게 희미해졌어? 그녀는 미소 지으며 애써 태연하게 말했다. 준호야, 나 오래 머물 수 없다고 했잖아. 그날 밤 두 사람은 반짝이는 명동 거리를 걸었다. 네온 사인이 눈발 사이로 번지고 캐럴이 울려 퍼졌다. 사람들은 즐겁게 웃었지만 준호의 눈빛은 불안으로 가득했다. 수연아, 제발 말해줘. 너 지금 도대체 뭘로 존재하고 있는 거야? 그녀는 잠시 멈춰 서더니 그의 두 눈을 바라봤다. 나는 내 마음속 약속이야. 첫눈이 올 때마다 너의 그리움이 나를 불러내는 거지. 준호의 손이 떨렸다. 그럼 난 평생 이렇게 기다려야 해? 첫눈마다 너를 보고 다시 잃어버리고 그게 다야? 수연은 애써 웃었다. 적어도 넌 나를 두 번 다시 보지 못하는 건 아니잖아. 난 네가 잊지 않는 한 이렇게라도 올 수 있어. 눈송이가 그녀의 어깨 위에 내려앉았다. 그러나 닿자마자 그 눈송이와 함께 그녀의 모습도 미세하게 깜빡였다. 준호는 절규하듯 외쳤다. 안 돼. 더 이상 희미해지지 마. 넌 내 전부야, 수연아. 그녀는 그의 뺨을 살짝 어루만졌다. 손길은 따뜻했지만 동시에 이 세상 것이 아닌 듯 가벼웠다. 준호야, 언젠가는 날 놓아줘야 해. 그런 말 하지 마. 너 없이 난 아무 의미 없어. 넌 아직 살아있잖아. 내 미래는 아직 남아있잖아. 그녀는 그 말을 끝내고는 살짝 고개를 숙였다. 눈물이 맺힌 듯 했지만 금세 눈발에 섞여 사라졌다. 그리고 한순간 그녀의 몸이 바람에 휩쓸리듯 흔들리더니 점점 더 희미해졌다. 수연아, 안 돼. 준호가 그녀를 붙잡으려 했지만 그의 손은 허공만 움켜쥐었다. 마지막으로 들려온 그녀의 목소리. 내년에도 첫눈이 오면 내가 찾아올게. 순식간에 그녀는 눈발 속으로 흩어졌다. 준호는 텅 빈 거리 한복판에 무릎을 꿇고 한참 동안 울부짖었다. 준호는 올해는 절대 기다리지 않겠다고 다짐했었다. 더 이상 기적 따위는 없다고, 이제는 현실을 살아야 한다고 스스로를 속였다. 하지만 창밖에서 하얀 눈이 하나, 둘, 어두운 도심 위로 쏟아져 내릴 때 그의 가슴은 마치 찢어지듯 쿵쾅거렸다. 안 돼, 이번엔 아니야.
그는 고개를 저으며 창문을 닫았다. 하지만 눈발이 흩날리는 그 순간 그의 발걸음은 이미 거리로 향하고 있었다. 눈 덮인 공원. 지난날 수연과 함께 붕어빵을 먹으며 웃던 그 벤치. 준호는 숨을 몰아쉬며 주위를 둘러봤다. 그리고 준호야. 바람처럼 낮게 들려오는 목소리. 그는 숨이 멎은 듯 고개를 돌렸다. 하얀 눈 속에서 수연이 서 있었다. 예전처럼 환한 미소. 하지만 이번에는 너무도 희미했다. 수연아. 준호는 눈 위를 달려가 그녀를 끌어안았다. 그 순간 그녀의 체온이 느껴졌다. 하지만 그 따스함은 물처럼 손가락 사이로 흘러나가는 듯 아슬아슬했다. 제발 가지 마. 제발 이번엔 떠나지 마. 준호의 목소리는 떨렸고 그의 눈은 이미 눈물로 젖어 있었다. 수연은 조용히 그의 뺨을 쓰다듬었다. 차갑지만 부드러운 손길. 준호야, 나도 너랑 있고 싶어. 하지만 여긴 내가 머물 곳이 아니야. 거짓말하지 마. 넌 여기 있잖아. 이렇게 내 품에 있잖아. 그는 절규하듯 외쳤다. 네가 없으면 난 아무 의미 없어. 내 세상은 다 무너져. 눈발이 점점 거세졌다. 마치 세상이 준호의 절규에 함께 울부짖는 것 같았다. 수연은 눈을 감았다가 천천히 열며 조용히 속삭였다. 이제는 내 미래를 살아야 해. 나랑의 약속 때문에 멈춰있지 말고 내 삶을 걸어가야 해. 안 돼. 널 보내면 난. 준호야. 그녀가 말을 끊었다. 눈물 어린 미소가 번졌다. 내가 내 곁에 없는 게 아니라 내 안에 있는 거야. 매번 첫눈이 내릴 때마다 난 내 곁으로 올 거야. 그 순간 그녀의 몸은 눈송이처럼 빛을 내며 서서히 흩어지기 시작했다. 안 돼. 가지 마. 수연아. 준호는 눈발 속에서 그녀를 끌어안으려 했지만 두 팔은 허공만을 붙잡았다. 수연은 마지막까지 그의 눈을 바라보며 입술을 움직였다. 사랑해. 그리고 그녀는 바람에 실려 사라졌다. 눈송이만이 그의 두 손 위에 부서져 내렸다. 준호는 그 자리에서 무너져 울부짖었다. 수연아. 공원에는 흰 눈만이 가득했고 그 외침은 눈발 속으로 삼켜졌다. 준호는 차갑게 얼어붙은 벤치에 주저앉아 버렸다. 눈발이 얼굴에 쏟아지는데도 그는 닦을 힘조차 없었다. 온몸이 떨리고 가슴은 찢겨나가는 듯 했다. 왜 나한테 이런 거야? 숨이 막히도록 외쳤다. 사람들은 흘낏 쳐다보다 발걸음을 재촉했지만 준호는 신경 쓸 겨를이 없었다. 눈 속에 무릎 꿇은 채 손을 허공에 휘젓는다. 수연아, 제발 한 번만 더. 목이 터져라 부르짖자 순간 바람이 휘몰아쳤다. 흰 눈송이들이 미친 듯이 흩날리고 그 속에서 희미한 형체가 서서히 드러났다. 그곳에 수연이 있었다. 그녀는 눈 속에 서 있었다. 예전처럼 따뜻한 미소를 짓고 있었지만 몸은 빛에 잠식된 듯 투명하게 흔들렸다. 준호야. 그 목소리에 준호는 단숨에 뛰어올라 그녀를 끌어안았다. 차가운 공기만 잡히는 듯 했지만 분명 가슴에 전해지는 온기가 있었다. 가지마. 제발 나는 너 없으면 안 돼. 준호의 목소리는 울부짖음으로 변해갔다. 두 팔로 수연을 온 힘껏 붙잡으면서 그는 눈물에 시야가 흐려졌다. 수연은 그의 뺨에 손을 올렸다. 놀랍게도 그 손길은 따뜻했다. 바보야, 넌 살아야 해. 아니야, 너랑 같이 있어야 내가 사는 거야. 제발 나 버리지 마. 준호는 떨리는 손으로 그녀의 얼굴을 감싸며 애원했다. 하지만 수연의 눈빛은 차분하고 단호했다. 준호야, 기억해. 우리 약속은 끝난 게 아니야. 첫눈이 오면 난 항상 내 곁에 올 거야. 하지만 이제는 네가 혼자 걸어가야 해. 그 순간 그녀의 몸이 눈송이처럼 흩날리기 시작했다. 준호는 미친 듯이 손을 뻗었지만 붙잡을 수 없었다. 안 돼. 제발 가지 마. 그의 절규가 공원에 울려 퍼졌다. 행인 몇 명이 놀라 고개를 돌렸지만 눈보라 속에서는 그저 홀로 무너져 내리는 청년의 모습만 보일 뿐이었다. 수연의 마지막 목소리가 귓가에 바람처럼 스쳤다. 내가 널 지켜줄게.
내 미래를 내가 끝까지 지켜줄게. 그리고 그녀는 완전히 사라졌다. 준호는 눈밭에 무릎 꿇은 채 오열했다. 목이 쉬어라 울다가 마침내 힘이 다 빠져 바닥에 쓰러졌다. 눈송이가 그 위로 덮이며 마치 하얀 천이 그의 고통을 감싸주는 듯 했다. 얼마나 시간이 흘렀을까? 준호는 힘겹게 몸을 일으켰다. 아직도 눈물이 흐르고 있었지만 얼굴에는 이상하게도 미소가 번져 있었다. 그래, 넌 항상 내 곁에 있구나. 그는 눈길 위를 천천히 걸었다. 발자국은 곧 눈에 덮여 사라지겠지만 마음속에는 지워지지 않을 길이 새겨졌다. 멀리 크리스마스 캐롤이 흘러나오고 아이들이 눈싸움을 하며 웃고 있었다. 준호는 그 모습을 바라보다가 고개를 들어 하늘을 올려다보았다. 하얀 눈송이들이 끝없이 내려오고 있었다. 그 눈 속에서 그는 분명히 느꼈다. 사랑은 사라지지 않았다는 것을. 수연아, 나 살아갈게. 네가 원하는 대로 나답게 살아갈게. 그의 속삭임은 눈발에 묻혀 사라졌지만 그 마음은 영원히 남았다. 눈송이가 유리창을 두드리던 그날, 준호는 처음엔 나가지 않으려 했다. 또다시 아픔만 커질까 두려웠기 때문이다. 그러나 마음속 깊은 곳에서 무언가가 그를 밀어냈다. 발걸음은 저절로 공원 쪽으로 향했다. 눈은 유난히 굵고 하얗게 내리고 있었다. 가로등 불빛 아래 반짝이는 눈발 속에 그녀가 서 있었다. 수연이었다. 준호의 심장은 미친 듯이 뛰었다. 두 다리는 제멋대로 그녀를 향해 달려갔다. 수연아! 그녀가 고개를 돌렸다. 살짝 흔들리는 미소, 여전히 따뜻한 눈빛. 준호는 멈추지 않고 그녀를 껴안았다. 차가운 공기 속에서도 분명 살아있는 체온이 느껴졌다. 보고 싶었어, 너무. 준호는 떨리는 목소리로 속삭였다. 수연은 대답 대신 그의 어깨에 얼굴을 묻었다. 그 순간 시간은 멈춘 듯 고요했다. 둘은 천천히 눈길을 걸었다. 발자국이 나란히 이어졌고 뒤에서는 아이들의 웃음소리가 희미하게 들려왔다. 수연은 장난스럽게 눈을 뭉쳐 그의 코트에 던졌다. 준호도 눈싸움처럼 되받아쳤고 두 사람은 한동안 웃음을 멈추지 못했다. 우리 예전 같네. 수연이 중얼거렸다. 그래. 처음 만난 날처럼. 준호는 그녀의 손을 꼭 잡았다. 하지만 잡은 손끝에서 묘한 떨림이 전해졌다. 손길은 따뜻했지만 점점 더 희미해지는 느낌이었다. 준호의 눈빛이 흔들렸다. 수연아, 괜찮은 거지? 그녀는 잠시 대답하지 않았다가 억지로 미소를 지었다. 응, 괜찮아. 오늘은 행복하잖아. 그 말이 준호의 가슴을 더 조여왔다. 그는 애써 웃었지만 속으로는 피가 마르는 듯 했다. 둘은 벤치에 앉아 숨을 고르며 눈 내리는 하늘을 바라봤다. 수연은 하얀 손바닥을 내밀어 눈송이를 받았다. 그러나 그 눈송이가 그녀의 피부에 닿자마자 스며들 듯 사라졌다. 준호는 그 광경에 숨이 막혔다. 안 돼, 또 이러지 마. 이번엔 안 돼. 그는 그녀의 손을 붙잡았지만 손가락 사이로 그녀의 빛이 스며 빠져나가는 듯 했다. 수연은 고개를 떨구었다. 한동안 침묵이 흘렀고 바람이 두 사람 사이를 스쳤다. 준호야. 그녀가 낮게 불렀다. 혹시라도 내가 또 떠나게 되더라도 무서워하지 마. 그 말에 준호의 눈이 크게 흔들렸다. 무슨 소리야? 떠난다고? 아니야, 이번엔 끝까지 같이 있을 거야. 그렇지? 그의 절박한 목소리에 수연은 눈을 감았다. 눈가에 미소가 번졌지만 그 안엔 설명할 수 없는 슬픔이 함께 담겨 있었다. 그녀는 그의 손을 꼭 잡았다. 오늘만큼은 우리 아무 생각 말고 그냥 걸어가자. 마지막처럼. 준호는 그 말을 부정하고 싶었지만 차마 그러지 못했다. 그래서 그는 단지 고개를 끄덕이며 그녀를 꼭 안았다. 그날 밤 눈길 위에 찍힌 두 줄의 발자국은 더없이 아름다웠다. 그러나 준호의 마음속에는 그 발자국이 영원하지 않으리라는 예감이 차갑게 스며들고 있었다. 준호는 수연의 손을 잡은 채 숨이 막히도록 떨고 있었다. 손끝에서 전해지던 온기가 조금씩, 아주 조금씩 사라지고 있었다.
눈송이가 그녀의 어깨 위에 내려앉았다가 곧바로 스며들며 흩어졌다. 마치 그녀의 몸 자체가 눈과 하나 되어 사라지고 있는 것 같았다. 안 돼, 안 돼, 수연아, 가지 마. 제발 이번엔 안 된다고 했잖아. 그의 목소리는 울부짖음에 가까웠다. 손에 힘을 주었지만 잡고 있는 감각이 점점 더 허공처럼 느껴졌다. 수연의 눈동자가 흔들렸다. 그 안에는 아픔과 사랑, 그리고 마지막 결심이 동시에 담겨 있었다. 준호야. 그녀가 낮게 속삭였다. 너를 두고 가는 게 제일 힘들어. 하지만 넌 살아야 해. 나보다 훨씬 길고 훨씬 빛나는 미래를 걸어가야 해. 아니야. 난 너 없이는 못 살아. 네가 없으면 아무 의미 없어. 제발, 제발 떠나지 마. 준호는 울먹이며 그녀를 껴안았다. 하지만 그녀의 몸은 이미 눈송이처럼 가볍게 흩어지고 있었다. 품에 안긴 그녀의 형체가 점점 더 투명해졌다. 수연은 마지막 힘을 다해 그의 뺨을 감싸 쥐었다. 그 손길은 놀랍도록 따뜻했다. 첫눈이 올 때마다 난 내 곁에 올 거야. 눈을 맞으며 날 떠올려. 그럼 난 언제나 너와 함께야. 그 순간 눈보라가 세차게 몰아쳤다. 눈발 속에서 그녀의 모습이 서서히 흩어지더니 결국 그의 팔 안에서 완전히 사라졌다. 아! 준호의 절규가 새하얀 겨울 하늘에 울려 퍼졌다. 그는 무릎 꿇고 바닥을 쳤다. 눈 위에 남은 발자국이 뒤엉켜 흐려지고 차가운 눈물이 뺨을 타고 흘러내렸다. 얼마나 울었는지 모른다. 시간이 지나 눈보라가 찾아들었을 때 그는 겨우 몸을 일으켰다. 얼굴은 눈물로 젖어 있었지만 표정은 이상하게도 평온했다. 그래, 수연아, 넌 떠난 게 아니야. 내 말대로 넌 언제나 내 곁에 있지. 준호는 하늘을 올려다보았다. 눈송이들이 끝없이 내려와 그의 머리와 어깨 위를 덮었다. 그 눈 속에서 그는 분명히 느꼈다. 수연의 숨결, 수연의 미소, 수연의 사랑이 여전히 살아있다는 것을. 그는 천천히 걸음을 옮겼다. 발자국은 곧 눈에 덮여 사라질 테지만 마음속 길은 영원히 지워지지 않을 것이다. 멀리서 캐롤이 울려 퍼지고 거리의 불빛이 반짝였다. 아이들이 웃으며 눈싸움을 하고 연인들이 서로의 손을 꼭 잡고 지나갔다. 그 풍경 속에서 준호의 걸음은 더 이상 무겁지 않았다. 마지막으로 그는 속삭였다. 사랑은 떠나가도 약속은 남아. 그리고 난 너의 약속으로 앞으로 살아갈 거야. 사랑은 사라져도 마음에 새겨진 약속은 우리를 살아가게 한다. 준호는 한참을 눈 속에 서 있었다. 몸은 차갑게 식었지만 마음 한쪽은 오히려 따뜻했다. 그는 손을 가슴 위에 올렸다. 거기에는 여전히 수연의 심장이 뛰고 있는 듯한 착각이 남아 있었다. 네가 준 이 하루들 내가 평생 안고 살아갈게. 그의 시선이 멈춘 곳은 길모퉁이 작은 미술학원이 붙은 건물이었다. 창문 너머 아이들이 크레파스로 눈사람을 그리며 까르르 웃고 있었다. 준호의 입가에 옅은 미소가 번졌다. 그는 깊게 숨을 들이마셨다. 매서운 겨울 공기 속에서도 묘하게 생기가 느껴졌다. 수연이 늘 말하곤 했던 말이 떠올랐다. 내 그림은 사람을 웃게 해. 그게 네가 살아야 할 이유야. 그날 이후 준호는 다시 붓을 잡았다. 눈이 내리는 계절마다 그는 하얀 캔버스 위에 수연의 미소를 그려 넣었다. 사람들은 그의 그림을 보며 말했다. 이상하게 따뜻하다. 세월이 흘러도 첫눈이 내리는 날이면 그는 늘 창가에 앉아 창밖을 바라보았다. 눈송이 하나하나가 수연의 목소리 같았고 그날의 약속처럼 마음속에 다시 살아났다. 그리고 어느 순간 준호는 깨달았다. 사랑은 끝나지 않는다는 것을. 형태는 달라져도 마음에 남은 약속은 삶을 앞으로 밀어주는 힘이 된다는 것을. 하얀 눈발이 내리는 도심 속에서 그의 뒷모습은 더 이상 외롭지 않았다. 그것은 남겨진 자의 걸음이 아니라 함께 살아가는 사랑의 발자국이었다.